無你來辦，阮阮來摸。好啊，你予我錢啊！啊，你真正是哦，有錢我就還。為著錢啥攏無要緊啊！台語真輪轉，愈講愈輪轉。大家好，郭英。大家好，我華視在地新聞的主播林玉珍。哦。無。欸，拜託的，今仔日是圍爐暝，對毋對？愛有精神，愛喜氣洋洋，愛歡喜啊！無啊，我用按呢牛的聲音，共觀眾朋友拜一个年的。哦，按呢哦，我是講你咧磨咧磨，毋知咧磨啥咧，一副按呢哈氣想欲睏按呢。我足有信心的。哦，是哦。你看袂出來我。啊，來閣一个較較有聲，較較在白咧，較較有力頭咧。無，啊牛咧叫就是按呢啊。好啦好啦，恁兜有飼牛嘛？欸，我細漢的時陣，阮兜有飼。啊，所以牛咧叫是按呢啦。我定定聽聽彼牛放屎、牛屎的聲。好啦好啦。啊，我閣坐過牛車，啊好啦足熟悉的。啊，真𠢕真𠢕好。啊，因為吼，今年是牛年，吼，舊年是鳥鼠，今年換牛嘛吼，所以咱來講一個吉祥話哈，做。鼠報平安歸玉宇。哦。嘿，閣來是牛贏吉瑞樂天庭啊！叉叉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 。哎呦，剛剛那歡喜的啦！有啊，這就像彼野台戲有無？咧開場，我咧唱唱唱唱唱唱。哎呦！好，這我的吉祥話換你。對我。對你對你。哦，我共你講，我有準備。好，你有準備。好，你背袂起來。上網查的。小編提供予我。好，按呢好來，無要緊。摸牛頭，子孫代代𠢕。代代𠢕。摸牛身，新衫穿佇身，穿在身。穿在身。是。摸牛跤，拍拚食袂焦，食袂焦，吼。摸牛尾，摸牛尾，勤俭趁家伙，趁家伙。哎呀，哎呀，你為牛頭講甲牛尾，所以予你好頭閣好尾。是，你看有厲害無？大家攏學起來。好啦，啊我啊我較有創意。嗯。我無愛，我無愛佮你講仝款。啊無，你欲我欲來講，摸牛頭好彩頭。哎喲。摸牛尾好結尾。哎喲。摸牛跤，予你行跤行手，閣食澎湃配豬跤。哦，你夠厲害啊！這你家己想的哦。當然啦。哎喲。真不愧是華視在地新聞的主播。無啦，其實這攏靠人的創意啦。你都都跤啊，都都鬥跤，尾鬥尾，嘿啊鬥頭。鬥一個頭的音，啊講一個好聽的話出來，按呢就人啊，觀眾朋友就愛共這個撇步共學起來。按呢我閣來一個。好來。哦，這嘛是小編提供予我。講過癮了就對啦。好來。摸牛頭。牛頭。牛年好彩頭。牛年好彩頭。摸牛身。牛身。厝內藏雞丁。哦，藏雞丁。嗯嗯。摸牛跤。跤。時常藏西徛。哦，藏西徛。哦。摸牛尾。尾。牛肉食幾百塊。哈，這是啥啦？食牛肉。咱咧講牛的吉祥話，你敢欲講愛食牛肉？你怎對對咱的牛誠不敬啊咧？哦，無法度，像阮阿公啊，伊無會欲食牛肉，因為伊做田嘛，啊做田攏愛用牛落去犁田，啊牛靠牛咧趁食，靠牛咧趁食，伊感覺牛吼是你的朋友，所以袂使食牛肉。是。對，而且吼，我細漢嘛捌聽過哦。你像講吼，有的囡仔一出世就戴彼個盔甲。啥是戴盔甲咧？戴盔甲就是表示講會真𠢕讀冊。哎喲！啊，你若戴盔甲𠢕讀冊，你若去食牛肉吼，你的盔甲就會破掉，就會變甲袂曉讀冊。哦。所以你若命中戴盔甲的囡仔，袂使食牛肉。戴盔甲哦。哎是。我閣有聽聽過吼，我以早看彼電視劇，講彼有皇帝吼，皇帝袂當算耳。哦。哦，算耳，皇帝命就無去啊。哦，破相。對。這就是破相。哦，所以我看電視劇學的。啊，但是對查囡仔來講無仝呢。查囡仔若查囡仔若無捲耳空，表示是查囡仔命。哎喲，查囡仔著愛捲耳空，才是小姐命。是哦。啊，以前的查囡仔啊，攏袂使捲耳空，袂使掛耳鈎啊。是哦，啊伊就是查囡仔。對啊，所以這毋知啥物道理哦。嘿啦，我感覺足奇怪，啊像我捲耳鈎啊，哦哦，我就袂當升遷啊。你袂使做皇帝，但是你會使做小姐啊。我無來，我就是查甫啊。你毋免做查囡仔啊。毋免做長工啊，你做老板頭家先生啊，先生，但是無法度做皇帝，無法度做皇帝，無要緊啊，我無愛千金富貴，我無愛做皇帝，皇帝做麻煩，是吼，好啦，啊，閣有另外一个吼。小編閣有舉例做這做這吉祥話，咱念一擺予大家。哦，按呢有遮濟哦，來哦來哦。摸牛頭，好來。起大樓，起大樓。摸牛喙，牛喙。大富貴，大富貴。摸牛耳，耳。食百二，食百二。摸牛角，角。趁錢穩當當，穩當當。哎喲，厲害吼！欸，我感覺足厲害。讚讚，所以咱今年啊去廟裡行春啊，然後看著彼牛啊，咱就為牛頭，一直無牛身牛角啊，牛摸到牛尾。啊，咱今年趁去就好達達啊，像咱講為年頭好到年尾。是啊是啊，啊無就是揣一個囡仔吼，啊穿彼牛牛裝吼，啊扮扮做一隻牛吼，啊你共扮彼摸摸。袂使啦，人彼囡仔你烏白共摸。我跟你講，叫伊扮，叫伊演，啊予伊壓歲錢。無你來扮，我來摸。好啦，你予我錢啊！啊，你真正是哦，有錢我就玩。為著錢啥攏無要緊啊咧。是啊是啊是啊，啊，咱最後吼，欲共大家推薦一款的春聯。春聯。春聯啊。李江曲文教基金會。台語做的一個春聯，啊，你提一个，我提一个。來。伊這個春聯吼，其實吼，伊為著欲佇牛有關係，伊這個春聯是咧祝福大家平安無代誌。毋過。伊佇無這个所在，伊來改做無無平安無代誌。啊，所以這个無就是牛咧叫無無代誌。無。啊，這个就是牛著好年冬牛嘛，牛著好年冬。伊就共小小小可變一下。所以真有創意啊！按呢，咱今仔日就用這个來祝福咱的觀眾朋友平安無代誌。牛著好年冬，拜拜。後尾這個時間繼續支持咱的台語真練堂，拜拜。無啊，你無你一副想睡覺的樣子，我才好接啊！你的精神那麼好，我都怕怎麼接？你講無想欲睏啊？嘿，對對對對對對，今年換牛，牛年，舊年是鼠嘛，今年換牛，嘿，啊，所以咧，所以咧，你欲講一个吉祥話，共大家拜年。你先講，你長輩你先。是你先吧？啊，是我先哦。歹勢歹勢。閣來一道。嘿，朋友，台語真練堂佇 Podcast 嘛聽會著哦。每禮拜佮你開講講世事，了解新的消息，閣通仔來學台語。這擺用 Google，用 Apple，攏會使聽著阮的節目。趕緊共我關邊，我林玉珍，做伙來聽台語真練堂，予你台語愈講愈練堂，耶！